สบายดีพี่น้อง กราบทักทายสบายดีสวัสดี FC สู่ผู้สู่คนเด้อเนาะ ยินดีต้อนรับเข้าสู่ช่องน้องอันอินดี้พี่น้องเอ้ย มื้อนี้เดินทางออกมานอกพี่น้องเอ้ย ออกมาเฮือนอาเนาะ ออกมาทาสีนี่แหละพี่น้องเอ้ย ทาสีเฮือน ออกมาทาสีไว้พี่น้อง ก็บ่ทันได้อยู่หรอก ลาวก็ออกมาเอาไฟเข้านำพี่น้อง เอาไฟเข้าเฮือนเนาะ นี่เด้ อันนี้สายไฟหากะต่อมาเด้นี่ ต่อเอามาเข้าเฮือน เดี๋ยวจะหน่อยมาแต่ซื้อสีสิ ให้พี่น้องเบิ่ง ยังสายมาเสาร์ เอาไฟเข้าอยู่อันนึง สบายดี สบายดีพ่อแม่พี่น้อง เดี๋ยวสิไปซื้อสีก่อน ไป ขี่ซาเล้งไปซื้ออยู่อันบ้านนาดาน อ่ะ ถือไว้ไป นี่เด้พี่น้อง อันนี้เฮาเอาไฟเข้าเสาไฟเนาะ เสาไฟเฮาซื้อมา จ้างพวกไฟฟ้าบ่ เขาเอามาลง แม่น ไฟฟ้าจ้างเขาเจ้า จ้างเขาเจ้าเนาะพี่น้อง 20 ล้านกีบพี่น้องเอ้ย สองเสาต่อมาแต่ ไฟเขานี่เด้ 20 ล้านกีบ 30,000 กว่าบาทเนาะ นี่เด้ อันนี้เสาที่หนึ่ง เสาที่สองอยู่หั่นพี่น้อง เฮาต่อมาแต่เสาใหญ่มาหั่นแหละ ไปพี่น้อง เดี๋ยวเฮาสิไปซื้อสี เดี๋ยวไปหาพ้อกันอยู่พุ้นแหละ ร้านสีพุ้นเนาะ น้อง ตอนนี้เฮาก็เดินทางมาฮอดอันร้าน อยู่นาดานแล้วเนาะ เป็นร้านเพิ่นขายอุปกรณ์ก่อสร้าง เดี๋ยวเฮาสิมาหาถามเบิ่งสี ถังเท่าใด นี่เด้อพี่น้อง สี แม่นได้เลย ฟ้าเขียว ฟ้าเขียวกับฟ้าแดงนี่ราคาต่างกันบ่ นี่ตัวนี้ก็แม่น ตัวนี้ก็แม่นเนาะ ถังเท่าไหร่ 500,000 500,000 เท่ากัน สีขาวเหรอ สีขาว สีขาวลองถูก นี่เอง สีขาว กล้อง เสื้อ 500,000 คือกันบ่ ตัวนี้ก็ดี 500,000 กันพวกคุณข้างล่างนี่ 500,000 เบิดแม่นบ่ อันนี้ 500,000 เบิด ฟ้าแดงนี่ล้านหก ตัวนี้ล้านหก เออ ตัวนี้ได้สะ ตัวนี้เป็นอันไหน ภายในจ้ะ อ๋อ เป็นภายใน มีแต่ฟ้าแดงค่ะ วันเขาซื้อฟ้าเขียวเนาะ วันนี้เขาซื้อฟ้าแดง เอาถังหนึ่ง เอาสีฮองพื้นบ่ เออ เอาฮองพื้นสีขาว แบบนี้บ่ ถังมัน สีฮองพื้น แต่ว่าตัวนั้นหัน ก็ทาสีก่อน อันนี้ไปทาสี แม่น แต่ว่าซื้อฟ้าเขียว ซื้ออยู่ร้านนั้น ซื้อกับปีใหม่อะ มีแต่สีฟ้าแดงหมดนะ มีแต่ฟ้าแดง มันสิบ่ต่างกันบ่ สีขาวคือกัน สีขาว มันเป็นสีขาวกัน เออ สีฮองพื้น ที่ว่ามันต่างแต่ว่าฟ้าเขียว เออ ฟ้าแดง ต่างแต่ฟ้ามันเนาะ เออ ต่างแต่ว่าฟ้าเขียว แต่ว่าสีขาวคือกัน ฮองพื้นคือกัน เอาถัง นี่เนาะ รถซาเล้งจอดอยู่ทาง อันนั้น อันนี้อันที่ว่าแปรงนะ แปรงแบบที่ว่าจะว่า นี่ ตอนนี้เราก็ได้มาแล้วเนาะ สีหนึ่งถังกับแปรงอันนี้ ไป เดี๋ยวเราเดินทางกลับ เดี๋ยวสิเมือทาสีกันพี่น้อง 500,000 เนาะ ประมาณ 900 ฟ้าเขียว 550,000 500,000 เท่าไหร่เกาะ 550,000 550,000 ตัวฟ้าเขียวอยู่นี่นี่บ่ บ่ ซื้ออยู่พุ้น ร้านนะ โอ้ ร้านจำปาแซงเขาบ่ ร้านจำปาแซง โอ้ พี่น้อง ตอนนี้เราเดินทางมาฮอด จับก่อนเนาะ เอาขึ้นมาตั้งนี่ก่อนเด้อ เดี๋ยวเราสิเอาขึ้นไป ทา เอาทาไปหลายเติบแล้วพี่น้อง เบิดไปทางหนึ่ง เออ มันแข็ง ไว้นี่แหละ าอันสีขาวไว้เนาะพี่น้อง เป็นสีฮองพื้น อันนี้เป็นเฮือนอาเนาะ ตัวนี้ห้องน้ำ กำลังเฮ็ดเป็นอันนี้ไว้เนาะพี่น้อง บ่ทันได้ติดฝา บ่ทันได้เฮ็ดอิหยัง บ่ทันได้มีงบหั้นนะ เฮ็ดตามที่งบพอเนาะพี่น้อง ถ้าเอาไฟเข้านี่เด้ อยู่ฝั่งไทยก็จักเพิ่นเอิ้นอิหยังเนาะพี่น้อง เอาไฟเข้านี่ แต่บ้านเฮาเอิ้นเอาไฟเข้านี่แหละ 35,000 พี่น้องเอ้ย ประมาณนี้แหละ 30,000 กว่าเนาะ 20 ล้าน ก็ให้พี่น้องคอมเมนต์แหน่เด้อพี่น้อง ถูกหรือแพงเนาะ เอาไฟเข้าทางฝั่งลาว 30,000 กว่าบาท ก็ว่าสิ 30,000 กว่าบาทหั้น เฮือนเฮาหั้นบ่ได้ติดอันนั้นเนาะพี่น้อง บ่ได้ติดเสาไฟ เฮาก็เลยต้องเพิ่มเสาไฟมาสองเสาเนาะ เฮาก็เสียค่าเสาไฟ แล้วก็ค่าเพิ่นเอาเสาไฟมาอันนี้ให้นะ เอามาลงให้ นี่เด้ เฮือนมันบ่ได้ติดแคมทางหั้นนะ บัดเสาไฟมันอยู่แคมทาง เฮาก็เลยต้องเสียเงินเอาเสาไฟมาอีก รวมๆ ก็ 30,000 กว่า น้องโอนมาพี้ มาทาสีพี้ สบายดีป้าลุงเบิ่ง ไปทาสีย่าง เออ งัด เทแล้วก็ผสมน้ำพี่น้อง ทาบัดนี้ ผสมมันค่อยแข็งเนาะ เสียดาย เดี๋ยว มันหอมมาก หอมพอดี สีเทิง สีกับน้ำเท่ากัน คนละครึ่ง ต้องให้มันแล้วหลายเนาะ เออ มันจั่งทาง่ายหั้นนะ มันแล้วหลายนี่ทายาก เดี๋ยวเราผสมสีกับน้ำพี่น้อง ผสมแล้วก็ทาลงไป เดี๋ยวเราสิมาเริ่มทาเนาะพี่น้อง น้อง เดี๋ยวเฮาย้ายมาทาอันข้างนอกเนาะ เดี๋ยวเฮาสิมาทาเบิ่ง ให้เอาจอนทาเบิ่ง หรือว่าสีตัวนี้เอาผสมอันนี้บ่ ผสมพอดีมาจากเนาะ คือจังทาง่ายเนาะ ภาษาคือจังทายากอย่างขนาดนี้ ทาไปกับขาวโลดเนาะ เออ แต่ก็เนียนเนาะ เนียนๆเนาะ อาจจะเป็นนำเฮาผสมหรือมั้ง หรือจะได้เฮาผสมพอดีพอดีว่ะ เจ้านี่ทายากนะ ดูว่าผ้าแดงมันทาง่ายกว่า เอาไปผ้าเขียว นี่พี่น้อง ทางหน้านี่ก็ทาทั่วแล้วเนาะ เหลือนี้จักหน่อย ทางเบื้องนอกเฮาก็ทาแล้วพี่น้องเอ้ย เบื้องนี้มันหักแดดหลาย นี่ เบื้องในเฮาก็เก็บสีเพิ่ม เบื้องใดมันบ่ทั่วเฮาก็เก็บเนาะพี่น้อง ให้มันละเอียด นี่ ยังอีกตัวนี้ ฮะ มันเลยบ่เข้ากันหั้นนะ ใส่อันนี้ ตัวนี้ใส่ มันเข้าในหลอดนะ แปรงทาในหลอด มันเข้าหลอดบ่ได้ เห็นไป อันนี้ ทาสีเดียว มาทาเบิ่งอัน ทาเบิ่งมื้อแลงเนาะ ตอนเฮาทาแล้วพี่น้อง ตอนเฮาทาแล้วหมด เดี๋ยวมาทาเบิ่งว่าสิเป็นออกมาเป็นจั่งใด พุ้นแหละ มื้อแลงก็สิ มื้ออันนี้ก็ใกล้แล้วแหละ บ่าย 2 แล้วบ่จักนี่ก็ดี ไป เดี๋ยวไปทาเบิ่งตอนทาแล้วเบิดพุ้นพี่น้อง พี่น้อง ตอนนี้ออกมาทาเบื้องนอกแล้วเนาะ เบิ่งติพี่น้อง มันสูง ใกล้สิแล้วเลยแหละ ยังแต่เบื้องนี้แหละ พูดจนเฮาขึ้นอันนับพี่น้อง ขึ้นตั้งนับ เอ้ย ขึ้นตั้งหัว ขึ้นขั้นได เอาขั้นไดขึ้นเนาะ ตัวนี้ก็ไม้บักยาวๆหนึ่งพี่น้อง ต่อไม้นำ เฮ็ดทุกวิธีทาง เออ เบิ่ง ข้อยสิตัดออกอีกก็ไม้ข้อยนี่ ยาวโพด นี่ซอยกันทา ฮะ จุ่มให้เจ้าบ่ เออ เออ เดี๋ยวจัง โอ้ มันจะขยับ ว่าสิมัดอีหยัง เกิบมากะซื้อขาดอีกแล้ว ทาพี่น้องเอ้ย ทาสี ซอยกันทาเนาะ ไป เดี๋ยวมาถ่าเบิ่งตอนแล้วอีกวันนี้ ทาตัวนี้แล้ว เดี๋ยวนี้ก็สิเมือเด้พี่น้อง ใกล้สิค่ำเลย ตะเว็นใกล้สิตกพู้นแล้ว อันนี้เบื้องหลังบ้าน นี่ก็ทาเลย พี่น้อง ตอนนี้ก็เรียบแล้ว เอ้ย ตอนนี้ก็แล้วเรียบร้อยแล้วเนาะ นี่เฮาทาสีแล้วแล้วบัดนี้ เดี๋ยวเฮาสิพากันกลับ บัดนี้ล้างอันนี้เนาะพี่น้อง พี่ ทั้งอันนี้ก็ทา นี่ทาแล้วบัดแล้ว สบายดีพี่น้อง ล้างทั้งสีล้างแปรงไว้เนาะพี่น้อง ไว้ทารอบหน้า สั่งจำเป็น เดี๋ยวสิพาเบิ่งรอบๆเนาะ ว่าเป็นจะใด โอ้ บรรยากาศดีเด้อพี่น้อง ยามแลง นี่ อันนี้ข้างๆ เดี๋ยวเข้ามาเบิ่งข้างใน นี่พี่น้อง ตรงขอบๆมันก็เก็บแล้วแหละเนาะ อันนี้ไฟที่เอาเข้ามื้อนี้แหละพี่น้อง นี่ เอาไว้ใช้ชั่วคราวเนาะ เพราะว่าคันเฮาสิตีฝา เฮายังสิเฮ็ดระบบไฟใหม่ นี่ห้องนี้ก็ทาเรียบร้อย แล้วเวลาพี่น้อง เดี๋ยวสิย่างมาเบิ่งข้างหลังให้พี่น้องเบิ่ง ข้างหลังเป็นแนวใด ฮึบ นี่ ข้างหลังพี่น้อง ทาแล้วคือกัน นี่เด้ บรรยากาศยามแลงๆพี่น้อง ไป เดี๋ยวบัดนี้เฮาสิเดินทางเมือแล้วบัดนี้ ทาแล้วเรียบร้อย ก็จะประมาณนี้พี่น้อง มื้อนี้ออกมานอก ก็เลยถ่ายคลิปซะพี่น้อง เพราะว่ามีคลิปลงเนาะ ก็เลยมาถ่ายคลิปทาสี ไป เดี๋ยวเฮาสิเดินทางเข้าเมือบ้าน เอางัวตัวนี้ งัวหลายๆพี่น้อง งัวเขาจะเขา มันเขามากินหญ้า ไป เดินทางกลับกันพี่น้อง บัดนี้เตรียมเอาของแล้วเนาะ สิได้กลับ พี่น้อง ตอนนี้เฮาก็เดินทางมาฮอดบ้านแล้วเนาะ กลับมาแต่นอก เดี๋ยวสิให้เบิ่งบรรยากาศอยู่เฮือนยามแลง เดี๋ยวสิมาปิดคลิปพี่น้อง ปีใหม่มาแต่ขายของมื้อนี้ สบายดีพี่น้อง ขายได้จักอันหนึ่ง ถึงบ่แสน ย่านบ่ถึง ขายได้จักพัน บ่ได้นับ ข้อยปนกันเลย ข้อยขายแต่ละมื้อ อันนี้ปิ้งไก่ ขาย มื้อนี้ขายบ่ดี มื้อนี้ ไปทำธุรกิจไผ มัน มื้อนี้ขายบ่ดีปานใดพี่น้อง อันนี้ปิ้งไก่เหลือ นี่เด้ เอามา มันเหลือก็เอามาอุ่นกิน นี่ บ่ได้ขายขาดทุน มันซื้อนำ มันติดนำ มื้อหนึ่งมันเบิดอยู่ประมาณ 70-80 ปลา สาวเก๋คือซื้อหลายแท้ เออ สาวเก๋คืออุดหนุนคักแท้ โอ้ย น้องสะใภ้ ร้านสะใภ้วะ ร้านสะใภ้น่ะ อันนี้สาว มันถามเลยอยู่ว่าถึง 1 ล้านวิว 100,000 วิว หรือว่าสิแล่นมาก่อนว่ากัน แต่ข้าวเฮ็ดท่า มันจะสอบผลเรื่อยเรื่อยอันนั้นเด้อ ไปเอาไข่ดุกนะ มื้อเช้า เอาตื่น เอาไข่ดุกเด้อ สาวเบ สองตัวเด้อมันมา โดย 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 แล้วก็ให้ลูกอีนั่นไป ไข่ซื้อ นี่เด้ โอ้ ตาสิเศร้าเลยแหละพี่น้อง มื่นเต็มหน่วยเนาะ ไคแน่กว่าเก่า ไคแน่กว่าเก่าหน่อยหนึ่ง FC เป็นห่วงได้หลาย อยากให้พาไปหาหมอ เดี๋ยวนะ ถาม คอมเมนต์ใน YouTube พาไปหาหมอ เอิ้นตาบ่ซ้ำกัน มื้อนี้ก็บ่แม่น บอบบี้พาไปหาหมอ ถ่ายคลิปอยู่วะ บอบบี้ บอบบี้พาไป แต่ความเสื่อมของไผมา นะ หาหมอ หมอผีมื้อนี้ ได้สามมื้อบ่เซา ไปหาหมอหลวงมื้อนี้ แต่เก่าเขาหาหมอหลวงก่อนจะหาหมอผี อันนี้หาหมอผีก่อนจะหาหมอหลวงนะลูกเนาะ จะหาหมอผีบ่ลูกบ่มื้อนี้ โดยลูกโดย จะม่วนบ่หาหมอผี โอ้โดย อ้าว หายเลย หายเลย มันขี้บ่จ๊ะวะ เหี่ยวบ่จ๊ะ มันฮ้อนได้นี่ จะฮ้อนบ่ลูก ฮ้อนบ่จ๊ะ กินข้าวกับพี่น้องเอ้ย บัดนี้ไป